హాయ్ ఫ్రెండ్స్, ప్రసిద్ధమైన చమత్కార నూయి ఉన్న హాలో రామేశ్వర దేవస్థానము కర్ణాటకలో చిత్రదుర్గలో హొసదుర్గలో ఉంటుంది. ఈ టెంపుల్ ని దక్షిణ కాశీ అంటే కూడా అంటారు. ఇక్కడున్న గంగామాతే నూయి ఎందుకు చాలా ప్రసిద్ధంగా ఉంది అంటే, మనం కోరుకున్నది నెరవేరుతుందంటే నూయి లోపు నింటే శుభకరమైన వస్తు పైనకి వస్తుంది. అదే మన కోరిక నెరవేరలేకపోతే ఆ నూయి లోపు నింటే అశుభకరమైన వస్తు పైనకి వస్తుంది. ఇది మనము కళ్ళతోటి లైవ్ గా చూడవచ్చు. ఈ నూయి 5 feet విడ్త్ 60 feet డెప్త్ ఉంటుంది. ఇక్కడ శ్రీరామదేవుడు వనవాసంలో ఉన్న సమయంలో ఇక్కడ లింగాన్ని ప్రతిష్టాపన చేసి పూజ చేసిన వారు. ఈ దేవస్థానాన్ని ద్రావిడ వాస్తు శిల్పతోటి చేసినారు. ఇక్కడ వాల్మీకి మహర్షి వారు గంగామూర్తిని ప్రతిష్టాపన చేసినారు. వాల్మీకి మహర్షి వారు ఇక్కడనే గంగామాతని ఎందుకు స్థాపన చేసినారు? ఇక్కడ గంగామాత నుయ్యి నింట ఏమేమి శుభకరమైన మరియు అశుభకరమైన వస్తువులు వస్తుంది అంట. కంప్లీట్ ఇన్ఫర్మేషన్ నేను డిస్క్రిప్షన్ లో లింక్ ఇచ్చినాను, మీరు ఒకసారి చూడండి.